లాస్య తనతో ఉండిపొమ్మని నందుని అడగడంతో, నందు నా వాళ్ళని నేను బాధ పెట్టలేను అంటాడు. లాస్య అసహనంగా నేను మాత్రం కుళ్ళి కుళ్ళి చచ్చిపోవాలా అంటుంది. నా వాళ్ళు అర్థం చేసుకోవడం లేదు. నువ్వైనా అర్థం చేసుకో లాస్య అంటాడు. దాంతో లాస్య నా జీవితం గురించి నేను ఆలోచించుకోకపోతే చాలా కోల్పోతాను అని అనడంతో, నందు సరే నేనిక్కడే ఉంటాను అని తులసికి ఫోను చేసి, "నువ్వెళ్ళిపో ఇక్కడే ఉంటాను" అంటాడు. సరే నేను మందులు డ్రైవర్‌తో పంపిస్తాను అని చెప్పి తులసి వెళ్ళిపోతుంది. కానీ నందు చాలా బాధపడిపోతుంటాడు. తులసి కూడా చాలా బాధపడుతూ వెళ్తుంది. ఇక ఇంట్లో అందరూ తులసి, నందు కనిపించడం లేదు అంటూ డిస్కస్ చేస్తూ ఉంటారు. ఇక తులసి ఒక్కటే ఇంటికి తిరిగి రావడంతో అందరూ నందు ఎక్కడా అని అడుగుతారు. మీ ఇద్దరు కలిసే వెళ్లారు కదా! డ్యాడీ ఎక్కడా అని పిల్లలు అడగడంతో అక్కడుండేవారంతా నందు ఎక్కడా అని అడుగుతుంటారు. లాస్య ఇంట్లో ఉన్నారు అని అంటుంది తులసి. ఇంతలో ప్రేమ్ అక్కడెందుకున్నాడు? నువ్వెందుకు తీసుకెళ్ళావు? అనడంతో ఆయన ఆరోగ్యం గురించి ఆలోచించి నేను తీసుకెళ్ళాను అంటుంది. ఎలా తీసుకెళ్ళావు? జాగ్రత్తగా చూసుకోవాలి కదా! ఈ పరిస్థితుల్లో ఇలా ఎలా చేశావు? అనడంతో లాస్యని చూడకుండా ఉండలేక, మనకి చెప్పుకోలేక చాలా బాధపడిపోతుంటే ఒక్కసారి చూపించి తీసుకొద్దామని చెప్పి తీసుకెళ్ళాను. కానీ అక్కడే ఉండిపోతారని అనుకోలేదు అంటుంది తులసి. అక్కడే తనకి బాగుంది అని అనుకుంటున్నప్పుడు ఇక్కడికి ఎలా తీసుకురాగలను అని బాధతో చెప్తుంది తులసి. ఇంతలో తులసి అత్త సేవలు చేయలేక నువ్వు లాస్య దగ్గర వదిలేసావు అని తిడుతుంది. నందు ఫాదర్ ప్రేమ్ వెళ్లి నందుని తీసుకొస్తాం పద అంటాడు. కానీ తులసి వద్దు మామయ్య ఆయనకి ఉండాలని అనిపించిన చోటే ఉండనివ్వండి అనడంతో ఇంటికి కొన్ని పద్ధతులు, హద్దులు ఉంటాయమ్మా. అవి దాటుతుంటే గుర్తు చేయవలసిన బాధ్యత ఈ పెద్దరికానికి ఉంటుంది అని తులసితో అంటాడు. ఇక ప్రేమ్ కూడా తాతయ్యని సమర్థిస్తాడు. ఇక తులసి అయితే "వద్దు మీరు వెళ్ళొద్దు" అనడంతో "నా మీద గౌరవం ఉంటే నువ్వు ఏమి మాట్లాడకు" అని ప్రేమ్‌ని తీసుకొని వెళ్తాడు నందు ఫాదర్. ఇక అక్కడే ఉన్న దివ్య ఏడుస్తూ కూల్‌గా ఇంట్లో ఉన్న డ్యాడీని తీసుకెళ్ళి అందరూ టెన్షన్ పడేలా చేశావు. నువ్వు ఎప్పుడు ఇంతే అని లోపలికి వెళ్ళిపోవడంతో తులసి చాలా బాధపడుతూ ఉంటుంది. ఇంతలో అక్కడే ఉన్న మాధవి భర్త మరీ ఇంత మంచి పనికిరాదు తులసి అని తులసికి సర్ది చెప్తూ ఉంటాడు. ఆయన ఆరోగ్యం కోసం అన్ని బాధలు భరించవలసి వస్తుంది అంటుంది తులసి. ఇక లాస్య ఇంట్లో ఉన్న నందు తులసి గురించి ఆలోచిస్తూ బాధపడుతూ ఉంటాడు. ఇక లాస్య వచ్చి "ఏమి నందు అలా ఉన్నావు" అని అనడంతో తులసికి అంత సహనం ఎలా వచ్చింది అని బాధపడుతుంటాడు. "నీకు సేవ చేసే బాధ పోయింది అని అనుకుని ఉంటుందిలే" అని లాస్య అనగానే తులసి కలలో కూడా అలా అనుకోదు అని తులసి చేసిన సేవ గురించి చెప్తుంటాడు. "నేను త్వరగా కోలుకోవాలని నన్ను చంటిపాపలా చూసుకుంది" అని చెప్తాడు. "అంటే నేను చూసుకోనా నందు" అని అంటుంది లాస్య. "నిన్ను ఇక్కడ ఉండమని చెప్పింది నాతో ఉండమని. తులసిని మనసులో పెట్టుకొని కాదు" అంటుంది. "నువ్వు ఇక్కడ ఉన్నా నీ మనసు తులసి దగ్గర ఉంది. నువ్వు వెళ్ళు అక్కడే ఉండు. తులసి పర్మిషన్‌తో ఇక్కడ ఉండవద్దు" అని అరుస్తుంది. "నువ్వు వెళ్లి తులసితోనే ఉండు. నేను శేఖర్‌తో ఎలాగో అడ్జస్ట్ అవుతాను" అనడంతో నందు "మన మధ్య ఎప్పుడు ఆ శేఖర్ ప్రస్తావన తీసుకురావద్దు అని చెప్పాను కదా" అంటాడు. దీనితో లాస్య "నేను శేఖర్ ప్రస్తావన తీసుకొని రాకుండా ఉండాలంటే నువ్వు తులసి టాపిక్ తీసుకొని రావద్దు. అది జరగాలంటే తులసికి నువ్వు వెంటనే విడాకులు ఇవ్వాలి" అంటుంది. కానీ నందుకి మళ్ళీ పెయిన్ వస్తుంది. బాధగా కూర్చుంటూ నందు బాధతో "నేను తులసికి విడాకులు ఇవ్వలేను. నా పిల్లలకి నేను శత్రువుని కాలేను. నా పేరెంట్స్ ముందు నేను తలదించుకోలేను. దయచేసి అర్థం చేసుకో లాస్య" అని బాధపడుతూ చెప్తాడు. "నేను కాదు అర్థం చేసుకోవాల్సింది. నువ్వు అర్థం చేసుకోవాలి. నాకు ఈ సమాజంలో ఒక స్థానం ఉండాలంటే నీ భార్య స్థానంలో తులసి ఉండకూడదు" అంటుంది. నందుకి పెయిన్ చాలా ఎక్కువైపోయి బాధపడుతూ కూర్చుంటాడు. ఇంతలో ప్రేమ్, నందు ఫాదర్ అక్కడికి వస్తారు. తండ్రి పడుతున్న బాధను చూసి ప్రేమ్ నాన్న దగ్గరికి వెళ్లి నాన్న ఏమైంది? హాస్పిటల్‌కి వెళ్దామా?" అంటాడు. నందు ఫాదర్ "ఏంటిరా నీ వాళ్ళని, నిన్ను చూసుకునే వాళ్ళందరినీ వదిలి నువ్వు ఇలాంటి వాళ్ళ దగ్గర ఎందుకున్నావ్" అని అంటాడు. ఇంతలో లాస్య కోపంతో "ఎలాంటి వాళ్ళు అంకుల్? నీకు కూతురు ఉంది" అనడంతో "నా కూతురు, నా కోడలు నీలాగా చేయరు. వాళ్ళు వాళ్ళ భర్తలతో సాంప్రదాయంగా కాపురం చేసుకుంటున్నారు" అని అనడంతో "చూసావా నందు తులసి తెలివితేటలు? నిన్నిక్కడికి తీసుకురమ్మని చెప్పి నేను అడిగానా? తను ఇక్కడ నిన్ను వదిలినట్టే వదిలి అక్కడ వెళ్లి అందరికీ నా మీద లేనిపోనివి చెప్పింది. ఇది తులసి క్యారెక్టర్. ఇప్పటికైనా తెలుసుకో నీ భార్య ఎలాంటిదో" అని లాస్య అంటుండగానే కోపంతో "లాస్య ఆపుతావా? మా అమ్మ గురించి మాట్లాడే అర్హత నీకు లేదు" అని అంటాడు ప్రేమ్. "నాన్న మేము ఈమెతో డిస్కషన్ పెట్టుకోవడానికి రాలేదు. వెళ్దాం పద" అంటాడు. ఇక ఈరోజు ఎపిసోడ్ ఇలా ముగిసింది. రేపటి ఎపిసోడ్‌తో మళ్ళీ కలుసుకుందాం. ఈ వీడియో గాని మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి. మరిన్ని లేటెస్ట్ అప్డేట్స్ కోసం గుసగుస గాసిప్స్‌ని సబ్స్క్రైబ్ చేసుకోండి.